서문 시간 속에서 떠오른 마음. 지나고 나서야 비로소 보이는 것들이 있습니다. 그땐 몰랐습니다. 매일 아침 나를 깨우던 익숙한 목소리가 얼마나 따뜻했는지를. 늦은 밤 불 켜진 창문 안의 풍경이 얼마나 안도감을 주던 장면이었는지를요. 어린 시절엔 모든 것이 당연해 보였습니다. 아침이면 밥이 차려져 있고 저녁이면 누군가 기다리고 있고 작은 실수에도 나를 감싸주던 손길이 늘 그 자리에 있었습니다. 하지만 당연한 것들은 대개 말없이 사라집니다. 그리고 그 빈자리를 마주하고서야 우리는 깨닫습니다. 아, 그때 내가 정말 많은 사랑을 받고 있었구나 하고요. 청춘의 한가운데서는 앞만 보느라 바빴습니다. 설레는 일도 아픈 일도 많았지만 그 감정들이 다 지나가고 나서야 얼마나 빛났던 순간들이었는지를 알게 됩니다. 말하지 못했던 고마움, 너무 익숙해서 눈길조차 주지 않았던 사람들. 사랑한다고 말할 수 있었을 때 왜 망설였을까? 괜찮다고 말해주지 못했던 나 자신에게 왜 그렇게 엄격했을까? 지금에 와서야 묻게 됩니다. 이 책은 그런 그때는 몰랐던 순간들에 대한 고백이자 기록입니다. 누군가에게는 잊혀일진 일 수 있고 누군가에게는 아직 치유되지 않은 장면일 수도 있습니다. 하지만 우리 모두 저마다의 방식으로 삶 속에서 소중한 것을 잃고 놓치고 때론 너무 늦게 깨닫기도 하며 살아갑니다. 우리가 다시 그 시간을 돌아보는 이유는 후회하려고가 아니라 앞으로는 조금 더 사랑하며 살기 위해서입니다. 그때는 몰랐지만 지금은 알아차릴 수 있는 우리가 되었기에 이제는 미루지 않고 말할 수 있고 머뭇거리지 않고 손을 잡을 수 있고 무심코 지나친 풍경 앞에서도 발걸음을 멈출 수 있습니다. 이 글이 그런 멈춤의 시간이 되었으면 좋겠습니다. 소중한 것들을 하나씩 떠올리고 마음속에서 조용히 되뇌어보는 시간. 아직 늦지 않았습니다. 소중한 것을 알아차리는 데는 언제나 오늘이 가장 빠른 날이니까요. 그리고 우리가 몰랐던 그 모든 순간들은 여전히 우리의 마음 안에서 따뜻하게 살아있습니다. 1장. 어린 시절, 평범함 속의 특별함. 어린 시절은 마치 오래된 사진첩 같다. 잊고 지내다가 문득 펼치면 한 장면 한 장면 속에 담긴 온기와 냄새, 소리가 그대로 되살아난다. 그땐 몰랐다. 그 시간이 그렇게 소중한 줄. 오히려 빨리 어른이 되고 싶다고, 하루빨리 자유롭고 싶다고 말하곤 했다. 하지만 지금 돌아보면 그토록 벗어나고 싶어 했던 그 시절이 삶에서 가장 안전하고 따뜻한 울타리였음을 알게 된다. 아침이면 어김없이 들리던 엄마의 부엌 소리. 된장국 끓는 냄새가 퍼지는 사이 반쯤 감긴 눈으로 일어나 밥 숟가락을 들며 투정을 부리던 내 모습. 그 순간이 너무 익숙해서 그 시간이 영원할 줄만 알았다. 하지만 이제는 그 냄새조차도 기억 속에서 흐릿하게 떠오른다. 그땐 매일이 똑같아서 지루하다고 느꼈는데 왜 지금은 그 단조로움이 그리운 걸까? 학교 가는 길에 항상 있던 문방구. 문을 열면 은은한 과자 냄새와 싸구려, 장난감의 플라스틱 향이 섞여 있었다. 50원짜리 불량식품 하나로도 한참을 친구와 웃고 떠들 수 있었던 그 시절. 그땐 돈이 없었지만 마음은 풍족했고 가진 게 없어도 아쉬운 줄 몰랐다. 무언가를 가지는 것보다 함께하는 게 더 중요하다는 걸. 그 어린 마음은 본능적으로 알고 있었던 것 같다. 놀이터에서 해가 질 때까지 놀다가 엄마의 부르는 소리에 아쉬운 마음으로 집으로 향하던 발걸음. 땀범벅이 된 얼굴, 무릎에 묻은 흙먼지, 바지 뒤에 묻은 미끄럼틀 자국. 그 모든 게 다정했고 자연스러웠다. 지금은 왜 그렇게 시간을 아껴야만 한다고 느끼는 걸까? 그땐 시간은 흘러가는 게 아니라 그냥 함께 있는 것이었다. 그리고 그 시절엔 늘 곁에 있던 사람들이 있었다. 할머니는 나를 부를 때마다 우리 착한 손주라고 했고 아빠는 퇴근 후 피곤한 몸으로도 어깨에 나를 태워주었다. 당시엔 그런 사랑이 너무 당연해서 고마움을 느낄 줄 몰랐다. 하지만 지금은 그 손길 하나, 그 말 한마디가 얼마나 귀하고 값진 기억이었는지 절실히 안다. 어린 시절의 기억은 어느새 내 안에서 조용히 나를 지탱해주는 힘이 되었다. 그때의 무심한 다정함, 아무 조건 없는 관심, 꾸밈 없는 웃음. 이제는 그런 것들이 점점 드물어지는 세상을 살며 나는 그 시절을 종종 꺼내어 마음을 다독인다. 지금의 나를 만든 건 어쩌면 그때 아무렇지 않게 흘려보냈던 바로 그 평범한 순간들이다. 지금도 가끔은 그 시절로 돌아가고 싶다. 특별한 일이 없어도 웃음이 끊이지 않았던 하루, 내가 누군가의 전부였고 누군가가
내 전부였던 그 시간으로. 그땐 몰랐다. 바람결에 흔들리던 커튼 사이 햇살조차도 그렇게 따뜻했던 이유를. 지금에 와서야 알게 되었다. 그 모든 순간들이 사실은 기적이었다는 걸. 2장. 청춘의 순간 반짝이던 날들. 청춘은 늘 눈부시지만 살아내는 동안에는 그 눈부심을 잘 알지 못한다. 당시엔 막막했고 흔들렸고 두려웠다. 하루하루를 버티는데 급급했기에 그 시간들이 그렇게 아름다웠다는 걸 깨닫지 못했다. 지금 돌아보면 그토록 불안하고 서툴렀던 날들조차 반짝이는 기억으로 남아있다. 첫사랑의 기억이 있다. 처음으로 누군가를 바라보며 두근거렸고 문자 한 통에 하루가 들떴으며 우연히 눈이 마주치기만 해도 가슴이 뛰었다. 그때는 마음을 어떻게 표현해야 할지 몰랐다. 서툰 표현으로 상처를 주기도 하고 말하지 못한 마음은 시간 속에 흩어졌다. 하지만 이제와 돌아보면 그 사랑은 미완성이라 더 순수했고 끝났기 때문에 더 아름다웠는지도 모른다. 친구들과 아무 목적 없이 걷던 거리, 새벽까지 이어지던 수다, 고민인지 감성인지 모를 글귀를 끄적이던 공책 한 귀퉁이. 그 모든 것들이 우리 청춘의 한 페이지였다. 시험에 떨어지고 꿈에서 멀어질 때마다 술잔을 기울이며 위로해주던 친구들. 그땐 괜찮아, 다 잘 될 거야 라는 말이 얼마나 큰 힘이 되는지 몰랐다. 그저 막연한 위로라고 생각했지만 이제는 그 말들이 나를 붙잡아주던 단단한 줄기였다는 걸 안다. 청춘은 끊임없는 선택의 연속이었다. 무엇이 맞는 길인지 몰라 수없이 망설였고 때로는 틀린 선택이라 해도 스스로를 다그치며 끝까지 걸었다. 돌아보면 그 모든 갈림길에서 내가 했던 선택이 지금의 나를 만들었다. 그땐 너무 조급했다. 지금 당장 결과를 내야 하고 성공해야만 인정받을 수 있다고 믿었다. 하지만 청춘은 결과보다 과정이 더 중요하다는 걸 지나고 나서야 깨닫게 된다. 또한 그 시절에는 나 자신에게 너무 엄격했다. 조금만 실수해도, 조금만 남들보다 느려도 스스로를 자책했다. 왜 나는 이것밖에 안 될까? 왜 난 항상 부족할까? 지금의 내가 그때의 나를 만날 수 있다면 꼭 말해주고 싶다. 그렇게까지 자신을 몰아붙이지 않아도 괜찮았다고, 그 모습 그대로도 충분히 잘하고 있었다고. 그리고 무엇보다 그때는 지금이 얼마나 빛나고 있는지를 몰랐다. 미래만을 바라보느라 현재를 충분히 살아내지 못했다. 지금은 안다. 청춘은 무언가를 이루는 시기가 아니라 무언가를 시도할 수 있는 시기였다는 걸. 실패해도 괜찮고 멈춰도 괜찮았던 시간이라는 걸. 청춘은 모든 것이 서툴고 불완전했지만 그래서 더 진심이었고 더 뜨거웠다. 그때의 나를 다시 살 수는 없지만 그때의 감정은 지금도 내 안에 살아 있다. 바쁘게 살아가는 지금의 어느 순간 문득 스치는 노래 한 곡, 오래된 친구의 이름 낡은 노트의 메모 하나가 그 시절을 다시 떠오르게 한다. 그땐 몰랐다. 지금의 내가 그 시절을 얼마나 그리워하게 될지. 그토록 흔들리던 날들이 사실은 가장 찬란한 시간이었음을. 3장. 일상이라는 이름의 기적. 별일 없었어? 라는 말은 참 흔한 인사다. 그 말은 묻는 사람도 듣는 사람도 대수롭지 않게 지나친다. 그런데 요즘은 그 말이 얼마나 따뜻한 안부였는지 자주 생각하게 된다. 별일 없는 하루를 살아내는 것이 사실은 얼마나 귀하고 어려운 일인지를 이제는 조금 알게 되었기 때문이다. 우리는 늘 특별한 날을 기억한다. 생일, 기념일, 합격한 날, 사랑을 시작한 날. 그런데 진짜 삶을 이루는 건 그 특별한 하루가 아니라늘 똑같이 흘러가는 평범한 날이다. 아침에 눈을 뜨면 창밖으로 들어오는 햇살, 부엌에서 끓는 커피, 냄새, 습관처럼 켜는 라디오, 그리고 약간 졸린 눈으로 건네는 가족의 인사. 그 모든 것들이 모여 하루를 만든다. 그땐 몰랐다. 그 작은 순간들이 모여 삶이라는 거대한 그림이 되어간다는 것을. 직장에 가기 위해 출근길에 오른다. 복잡한 지하철 안, 눈을 감고 버텨야 하는 아침. 그저 피곤하고 지루하다고만 생각했다. 하지만 지금 돌아보면 그 길 위에서 나는 얼마나 많은 생각을 했던가. 결심하고 다짐하고 때로는 몰래 울고 또 어느 날은 이어폰 속 노래 하나에 괜히 기분이 좋아지기도 했다. 누구에게나 그런 자기만의 시간이 있다. 아무도 알아주지 않지만 매일 반복하며 견뎌낸 시간. 그 순간들 속에서 우리는 조금씩 성장하고 있었다. 돌이켜보면 그 어떤 특별한 순간보다 그 평범한 날들이
내 삶을 더 단단하게 만들어주었다. 퇴근길 버스 창문에 비치는 붉은 노을. 그 노을을 보며 오늘 하루도 참 잘 견뎠다고 혼잣말을 하던 기억. 그 땀과 피로 속에도 문득문득 살아있다는 실감을 느꼈다. 누구도 알아주지 않았지만 그 하루하루가 바로 나만의 서사였고 작은 기적이었다. 그리고 집으로 돌아와 불 켜진 거실을 볼 때 느끼는 안도감. 누군가 나를 기다리고 있다는 사실, 혹은 아무도 없더라도 나를 반겨줄 조용한 공간이 있다는 것. 그건 결코 당연한 일이 아니었다. 지금도 문득 느낀다. 집에 도착했다는 그 한순간의 따뜻함이 하루 중 가장 큰 위로였다는 것을. 또 일상 속엔 함께하는 사람들의 존재가 있다. 식탁 너머에 앉은 가족, 매일 안부를 나누는 동료, 가끔 카톡 하나로 하루를 웃게 만드는 친구. 우리는 자주 그들을 당연히 곁에 있는 사람으로 여긴다. 하지만 어느 날 그들이 문득 사라진다면 그 빈자리는 상상 이상으로 크고 깊다. 아이를 키우는 부모라면 지루하게 반복되는 육아 속에서 매일 비슷한 하루를 산다고 느낄 수 있다. 하지만 아이가 처음으로 엄마를 부른 순간, 혼자서 첫걸음을 뗀 순간, 잠든 얼굴을 들여다보는 그 고요한 시간들 속에 세상이 멈춘 듯한 기적이 숨어있다. 혼자 사는 사람에게도 일상은 의미 있다. 매일 해먹는 밥 한 끼, 스스로 빨래를 개고 청소를 끝내며 느끼는 작은 성취감, 자신만의 공간에서 보내는 고요한 저녁 시간. 그 모든 평범함 속에서 우리는 자기 자신과 조금 더 가까워진다. 일상은 항상 곁에 있지만 그래서 더 자주 잊힌다. 그러나 우리가 그 안에서 살아가는 한 매일이 삶이고, 매일이 기적이며 매일이 선물이다. 그때는 몰랐다. 아무 일도 없던 하루가 나중엔 얼마나 그리운 날이 될지를. 이제는 안다. 오늘의 평범함이 내일의 소중함이 된다는 것을. 그러니 오늘을 허투루 살지 않으려 한다. 평범한 하루 속에서도 감사함을 배우고, 기로해 보이는 순간 속에서도 기적을 발견하려 한다. 그러면 비로소 지금 내가 살아가고 있는 이 일상은 누군가의 꿈이자 나의 축복이라는 것을 알게 된다. 4장. 잃고 나서야 보이는 것들. 세상엔 돌이킬 수 없는 것들이 있다. 사람의 말, 시간, 그리고 떠나간 존재들. 잃고 나서야 비로소 보이는 것들이 있다는 말은 참 뻔하면서도 살아가다 보면 점점 더 절실해진다. 살아가는 동안 우리는 너무 많은 것들을 당연하게 여긴다. 매일 옆자리에 있는 사람, 익숙한 풍경, 늘 켜져 있는 전화기 속 연락처. 하지만 그 당연함은 늘 영원하지 않다. 하루아침에 사라질 수도 있고 조용히 멀어지기도 한다. 그리고 그 빈자리는 우리가 그토록 무심했던 시간들을 되돌아보게 만든다. 나는 아버지를 너무 늦게 이해했다. 청춘의 나는 늘 바빴고 예민했고 아버지의 말은 구식이고 답답하다고 생각했다. 하지만 아버지가 더는 내게 잔소리를 하지 않게 되었을 때 그 침묵이 얼마나 서글픈 것인지 깨달았다. 말이 없어진다는 건 관심이 사라진 게 아니라 더는 기대하지 않는다는 신호였다. 그제서야 알았다. 아버지가 그토록 자주 잔소리했던 건 사랑의 다른 표현이었다는 걸. 어느 날 문득 연락이 끊긴 친구가 있다. 서로 바빠지고 삶의 방향이 달라지고 그렇게 자연스럽게 멀어진 줄로만 알았다. 하지만 어느 날 우연히 친구의 SNS에서 슬픔이 묻어난 글을 보고 나서야 그동안 친구가 얼마나 외로웠는지를 알게 되었다. 그땐 단 한 번의 전화라도 해볼걸. 그 한 통이 지금까지 친구를 지탱해줬을지도 모르는데, 사랑하는 가족을 떠나보낸 경험은 그 어떤 말로도 설명되지 않는다. 병원 복도에서 하염없이 울던 기억통 빈 방 안에 잔향 다시 울리지 않는 전화번호. 그 모든 것들이 마음 한구석에 깊이 새겨진다. 그 사람은 이제 없지만 그 사람과의 기억은 매일 우리를 따라다닌다. 슬픔이란 게 참 이상하다. 처음엔 너무 아파서 견딜 수 없을 것 같다가도 시간이 지나면 그 아픔마저 익숙해진다. 그리고 어느 날 아무렇지 않은 듯 웃다가 문득 생각나서 눈물이 맺히기도 한다. 그것이 우리가 진심으로 사랑했던 증거다. 사라져서 보이는 것들이 있다. 어릴 적 늘 내 옆에 있던 할머니의 미소, 토닥이던 손, 나지막한 목소리. 그 모든 것이 이제는 기억으로만 남았다. 그 시절엔 그게 얼마나 따뜻한 사랑이었는지를 몰랐다. 그저 너무 익숙했기에 언제든 돌아보면 있을 거라 믿었기에. 가장 가까운 사람이 가장 늦게 고마움을 듣는다는 말이 있다. 가족, 연인, 오랜 친구. 그들에게 고마워, 사랑해, 미안해라는 말을
우리는 늘 다음으로 미룬다. 하지만 인생은 생각보다 짧고 그 다음은 영영 오지 않을 수도 있다. 그래서 이제는 말하려 한다. 사라지기 전에, 늦기 전에 내게 소중한 사람들에게 마음을 전하려 한다. 그 한마디가 누군가의 긴 하루를 버틸 수 있게 만들지도 모르니까. 죽음은 언제나 우리 가까이에 있다. 그것은 삶의 끝이 아니라 삶을 다시 바라보게 만드는 시작이다. 어떤 이의 부재는 우리로 하여금 남겨진 삶을 더 깊이 살아가게 만든다. 사랑하는 존재를 잃은 후에야 그 존재가 내 삶을 얼마나 환하게 비추고 있었는지를 알게 된다. 그가 없는 오늘은 분명 슬프지만 그와 함께했던 어제는 내 안에서 여전히 따뜻하다. 기억이란 참 고맙다. 비록 함께하진 못해도 그 마음을 품고 살아갈 수 있게 해주니까. 이제는 알 것 같다. 누군가 곁에 있다는 것이 얼마나 귀한 일인지, 그 사람의 존재가 내 삶을 얼마나 지탱해주고 있었는지. 그래서 오늘은 더 자주 안부를 묻고 더 자주 눈을 맞추고 더 자주 말하려 한다. 고마워. 사랑해. 너는 내게 참 소중한 사람이야. 5장. 지금 그리고 다시 사랑하기. 우리는 종종 언제쯤이라는 말을 반복하며 살아간다. 언제쯤 여유가 생기면, 언제쯤 상황이 정리되면, 언제쯤 마음의 준비가 되면 그때 가서 사랑하고 고마워하고 나를 돌보겠다고 말한다. 하지만 그 언제쯤은 대부분 오지 않는다. 기다리는 사이 시간은 흘러가고 사람은 멀어지고 마음은 굳어간다. 그래서 이제는 안다. 사랑은 미래형이 아니라 현재형이어야 한다는 것을. 사랑은 마음속에만 있는 것이 아니라 지금 여기에 살아있어야 한다는 것을. 지금 곁에 있는 사람을 더 자주 바라보고 싶다. 오랜 시간 함께해온 가족, 늘 옆에서 웃어주는 친구, 하루를 함께 일구어가는 동료, 그리고 나 자신까지. 그들은 여전히 그 자리에 있는데 나는 바쁘다는 이유로, 익숙하다는 핑계로 그들에게 충분한 사랑을 건네지 못했다. 무뚝뚝한 성격이라서 표현을 잘 못한다는 말도, 부끄러워서 말을 아낀다는 변명도 이제는 조금 부끄럽게 느껴진다. 사랑은 행동이고 말이며 선택이기에 오늘 이 순간 표현하지 않으면 전하지 못한 마음은 마음이 아닌 채로 남게 된다. 이제는 사소한 것을 사랑하고 싶다. 눈부신 날씨, 퇴근길에 스치는 바람, 식탁 위 따뜻한 국 한 그릇, 침묵 속에 함께 있는 사람의 존재. 젊은 날엔 큰 무언가를 원했지만 이제는 작지만 깊은 것들이 마음을 채운다. 자기 자신을 향한 사랑도 다시 배워야 한다는 걸 느낀다. 오랫동안 나는 나 자신을 너무 혹독하게 대했다. 못한 일들만 기억했고 부족한 부분만 들여다보았으며 잘한 건 금세 잊어버렸다. 그러다 보니 늘 나는 아직 멀었다. 나는 별것 아니다라는 생각이 습관처럼 들었다. 하지만 지금은 말해주고 싶다. 그럼에도 불구하고 여기까지 잘 왔다고. 누군가에게 위로를 줄 수 있을 만큼 나 자신도 소중한 존재라고. 사랑은 더 이상 거창한 감정이 아니다. 이제 사랑은 하루를 묵묵히 살아가는 태도이고 기억 속 누군가를 조용히 그리워하는 마음이며 지금 곁에 있는 사람의 손을 잡아주는 용기다. 아침에 눈을 뜨고 오늘도 살아있다고 느끼는 순간, 잠들기 전에 수고했어라고 스스로를 다독이는 말, 그것이 바로 살아있는 사랑이다. 살다 보면 사랑이 끝난다고 느껴질 때도 있다. 사람과 멀어지거나 상처를 주고받거나 의도치 않게 실망하거나. 하지만 그것은 사랑이 사라진 게 아니라 새로운 모양으로 변하려는 시간인지도 모른다. 진짜 사랑은 포기하지 않고 다시 시도하려는 마음에서 피어난다. 그래서 지금 나는 다시 사랑하려고 한다. 말을 아끼기보다 더 많이 표현하려고 한다. 서운함을 품기보다 먼저 손 내밀려고 한다. 마음을 닫기보다 조용히 문을 열어두려고 한다. 우리는 모두 누군가에게는 따뜻한 기억이 되고 싶어 한다. 그렇다면 그 기억이 되기 위해 오늘도 다정하게 말하고 바라보고 함께 있어야 하지 않을까? 그리고 이 모든 다짐은 지금이라는 시간 속에서만 유효하다. 내일의 나보다 오늘의 내가 더 사랑하고 더 나누고 더 살아야 한다. 지금 이 순간 곁에 있는 사람의 이름을 마음속으로 불러본다. 그리고 아직 너무 멀게 느껴지는 내 이름도 조금 더 따뜻한 눈으로 바라본다. 사랑은 결국 지금 내가 건네는 말 한마디, 손길 하나, 시선 하나 속에 담겨 있다. 그때는 몰랐던 것들을 이제는 알고 싶다. 그리고 알게 된 것들을 지금 다시 사랑하기로 한다. 에필로그. 살면서 우리는 종종 너무 늦었다고 생각한다.
놓쳐버린 말들, 지나쳐간 순간들, 돌아오지 않는 사람들. 하지만 진심은 늦게라도 닿을 수 있고 소중함은 뒤늦게 깨달아도 의미가 있다. 그때는 몰랐던 것들이 있다. 바쁜 하루 속에 묻혀버린 고마움, 당연하게 여겼던 사랑. 그 모든 것이 얼마나 귀하고 얼마나 다시는 되돌릴 수 없는 순간들이었는지를. 그러니 더 이상 미뤄두지 않기로 했다. 지금 이 순간부터라도 마음을 전하고 손을 내밀고 내일을 조금 더 따뜻하게 살아가기로. 모든 것은 지나갔지만 아직 끝나지 않았다. 그리고 나는 믿는다. 늦지 않았음을 믿으며.